这是古曲《云水吟》，只管知晓，留给小妹。 这是我家祖传的双喜宝剑，我把它赠给义兄，助你去刺杀秦王报仇。你快去放心去吧，不要为我担心。小妹，等义兄回来。 要是我一走，就是太子伤心，我就不用牵挂了。 不，义兄不会死的，不会的。 小妹。 义兄。今日楚君后，不杀项羽恨不休。粉身碎骨全不怕，要为爹娘报血仇。 项王他的美女盘缠心更郁，侄儿他去学成，我可望尘莫及了。 只是大皇帝，我在吗好啊？ 人说我在何我的呀？火爆缸里，情啊好不虚，偏偏遇到了你。马也驯服，人也驯服。 哎呀， 我最马呀，我最马。你和爱姬是苍天赐我的两件珍宝，我可是一个都不能少啊。爱姬。 大王。 爱姬，爱姬，有点像你那位义兄纪公子了。是什么东西总让爱姬伤心叹息，要她折身？ 大王。 哼，当年你父女杀生忘死，救她性命，她却忍心抛下你，一去不返，如此无情无义之辈，就该一刀斩了她。 大王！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 义兄他既非无情负美人恨豪情，杀他全家八条命。我父女救他3年辰，他须知复仇忘死生。爹爹临终托付他，待我出家在此间。怎奈天机不能爱卿，随军征战太苦了，等打下汴梁，灭了秦王朝，天下就可太平了。项羽定要好好给你造个宫殿，安个家。 不要宫殿，只要竹林茅山，与大王恩恩爱爱过日子，给你生一对小娃娃。 一对太少了。 那是两对。 哎，六对。 哎呀，大王，当心！ 你竟敢引刺楚军大王！钟离将军， 在。 把他拉出去砍了。 是。 等等。本是女儿家，死后不留家，还我本来貌，去见爹和妈。她小小年纪，一个女儿家，因何要刺杀大王？大王，容我替他更衣，为他送行。红娘。披上一件女儿衣，姑娘本来多秀气。插上一朵野山花，去见爹妈，爹。女婿难娶小妹妹，亲情当绝送送你。姑娘，来世投胎，一定要投太平世道，千万莫再投这战乱人间了。大王无需多虑，这刺客有我处置，把他砍了。 不，把他放了。钟离将军， 在。 给他28金，送他回去安葬父母。 是。等一等。姑娘，你还有家可归吗？ 家？ 大王。 他要是愿意，就留下。 大王，真的留下他？ 唉。妹妹，跟姐姐回家吧。 回家？姐姐。 妹妹，姐姐。 大王，军情捷报，刘邦已攻入京都咸阳。小妹，小妹。 你，大王，他王亲想不到与夫人情景十分融。请问夫人，张良果真是夫人的义兄？ 不假。 他原是哪国人？ 祖居韩国。 本姓什么？ 本姓姬。大王，他就是当年博浪沙刺杀秦王的姬公子。 哈哈哈哈哈哈！夫人之言，岂会有假？如今张良可是我们郎家的亲戚了。哎，大王。 对对对，哀家的仁兄就是我项羽的义兄。 大王。 张先生。哦，义兄，受酒了。叔父，重新设宴，好好招待义兄。 大王。 哀家，你们兄妹失散多年，好好叙叙，好好叙叙。 大王。 旁人不得打扰。张先生，请。 义兄啊。可记得月下一别下柳阴，何时晓，可盼义兄乐年成。家园船造转虎门，小妹逃难把义兄寻，路遇楚军将王征秦为我死去求恩。总以为今生兄妹难再见，未料重逢在楚营。 小妹苦盼兄速征。十分错，还求原谅三两声。博浪沙一醉结情失了手，我只得改名换姓讨相依，因与黄公刘桢投奔刘邦。连年征作发抛弃，年纪成与娇嗔，久居西城见无益。小妹终身今有托，愚兄心心表诚。只为了你曾把我心中爱慕是错觉。对头心。 我不要亲人点的人，我不要兄妹再离分。愚兄若念手足情，从今后留在楚营一家亲。张良上门留楚营，一桩好事两在心，岂可断了吧一臂膀，又可为救兄妹情。 兄妹是孤两全系家母，张良万难留楚营。 唐王英明天下闻，你可以进宫里做宫人。 金镶玉是个英雄，可惜他不会用人。 我与你只多谋生，可笑你不识风雨。此情无须讲，他对你，他对你也会心甘。 信他是个好丈夫，却担心难结小妹好前程。他日里直到山穷水尽时，兄台小妹来欢迎。 弟兄啊，担心你有归依难归，是他我要逃。 放虎归山，必留后患。 区区张良，奈我霸王。 大王，张良是我的义兄，焉能留在楚营，侮辱大王？ 人各有志，岂可勉强？ 知我者霸王也。 大王，求你留住他，一定要留住他。 哎呀，心不在楚，留又何益？强人所难，不是好人。 大王。 张先生，回去告诉刘邦。项羽从未怕过贼，从未打过败仗。当初八千江东子弟，一路横扫秦军，威武不胜天下无两。如今40万楚军，浩浩荡荡，气吞山河。他小小刘邦，10万昏君，与我抗衡，自取灭亡。 好，英雄气概，令人敬仰。 大王，张良可留可杀，万万不能放啊！大王。 退下，退下。 大王！ 大王，楚汉本是兄弟，何必你死我活？不如以鸿沟为界，楚东汉西，友好相处，共生共荣。 好，鸿沟为界，楚东汉西，一言为定。 张良回去立即禀报汉王。 请。 义兄，鸿沟为界，共生共荣，你可要记住了。 愚兄，记住了。 义兄，小妹辞了大王，只有义兄一个亲人，你可要记住了。 愚兄，记住了。 义兄，当初爹爹救你一命，今日大王又放你一命，这再造之恩天高地厚，你可要记下了。 愚兄记下了。 苍天呐！莫非天有命霸王，使他倾心更骄狂。听不进忠言女儿一句劝，看不清变幻莫测血战场。楚汉相争生死斗，鸿沟为界因而藏。眼看楚军大势去，万征难挽破天浪。怎忍看40万楚军一朝亡。乱绑学士大夫妻，大夫妻。 四面征战多失利，乌云困兽霸王骑。 暗箭成声未敢响，十面埋伏藏杀机，藏杀机。左冲右突杀不出， 一枪一血算传奇，算传奇。 好不舒服，可有解围之计？ 有说是有解围之计，只是大王，事到如今无路走，有说愿向张良求，求个成心埋条路，大丈夫能屈能伸，且低头。 不，宁死不低头。 女儿，女儿啊，要为行家多想想，几辈人盼你出头许春秋，低头瞒过这道坎，他日里重振雄风，只可成。 唐家子孙唐家后，宁肯断头不低头，死做鬼用命来去，留将豪气贯城区。贯城区。 女儿，你怕死，你就走。 我怕死。好，走就走。夫人，夫人。大王，大王，这是夫人亲自温的米酒，你就喝一杯吧。 滚！与我滚！先生，喝杯酒，暖暖身子吧。夫君，愁云压人，喝杯酒，解解忧闷吧。夫君，明天还要决战，喝杯酒，壮壮胆气吧。 为什么会这样？为什么？ 夫君。尊敬大师，真的就无可挽回了吗？禀大王，凡夫不当使用，真的就冲杀不出去了吗？数十万楚军的性命，真的是要葬送在这十面埋伏之中了吗？我去找张良， 找张良， 我要去问问他。 对，去问问他，为什么宁为刘邦用，不为霸王谋？ 我要去问问他。 对，去问他，哪来的诡计多端，何来的足智多谋？ 不，为妻要问的是，为什么恩将仇报？为什么背信弃义？为什么要帮助别人，害自己的亲人？ 对呀，他是爱卿的义兄。好，快去问，快去问啊！ 不，为妻不去了。 为什么不去了？ 事到如今，问有何用？当初鸿门宴，真不该放他走。 不，不，不，当初放了他，如今救了你。 救我？ 爱卿，不要再问了，快骑上我的乌骓马，投奔你的义兄去吧。 你是在赶我走吗？ 爱卿，先去太子暂避一时，待项羽吐谷子，生死艰难。 夫君面临生死艰难，为妻更应寸步不离。 明日恶战，生死难料。 夫人欺人，父王欺王。 不，我要你活着，你一定要活着。只要你活着，项羽就会起奋力搏杀秋生。只要你活着，我们或许还有团聚之日。只要你活着，项羽就是做鬼， 夫君， 也不愁无人将我送酒。 不，夫君，不，夫君，不！夫君啊！为妻要是走了，谁为何惧沙场事，真诚心，真诚心啊！累他随我葬黄泉。劝他不走，劝他走，我必须身路一条。为他哎，你还是投奔你的年兄去吧。 夫君，你 来来来来来，喝杯离别酒，好意送你走。 夫君，夫君，你不能放我走，夫君。 喝杯和哀酒，今朝一夜分手。 夫君，夫君。 喝杯忘情酒，一醉还是醒。不，你竟敢枉苦本大王的名字。 夫君， 你，我，你为什么不走？ 夫君， 你为什么，夫君，还不走？ 夫君， 你是想看我盖世英雄项羽，怎样人头落地，死后黄泉对岸？ 不， 你是想看40万楚军怎样血流成河，一败涂地的，对吗？ 夫君， 你这个狠心肠的女人，与我滚，滚，滚！走了，他真的走了。走了，走了。谁？是小梅吗？小梅。 义兄。 小梅。小梅。 你因何深夜在此？ 哦，江市传报，有一女子靠湖舟离开楚营，愚兄料定定是小梅。来，随我走吧。 哪里去？ 哎，自然是汉营啊。 哦。 小梅，我是特地来寻你、求你的呀。 求我？ 先生临终嘱托，学生终身不忘。在此生死关头，愚兄不能见死不救啊。 既然如此，我倒要问问你。 请讲。 可记得鸿门宴后，是谁救你第二次性命？ 记得。 可记得鸿沟会稽，共生共荣？ 当然记得。 昨日信誓旦旦，今日磨刀霍霍，你出尔反尔，背信弃义，用此小人伎俩，我问你道义何在？良心何在？ 我的小梅呀，未想到美名远扬的霸王气。还是个入世未深的小姑娘，可知你是我专长上了不得称兄道弟热心肠，鸿沟会稽缓兵计，怎会迷惑楚霸王？小伎俩不肮脏，自有道理在胸膛。如此汉王得天下。扪心自问也堂堂。 对了，如今你是刘邦的谋士张良，张子房，张先生，早已不是当年的纪公子，我的义兄了。 手足情义，终身不忘，张良还是你的义兄。 既是义兄，就请兄长帮扶小妹。 帮扶小妹，义不容辞。 好，当初汉王放你一命，如今你也该还他一命。请你设法给汉王一条生路。 放走项羽，万万不能。我只能帮小妹，不能帮项羽。 项羽是我的夫君，你的妹夫，帮他就是帮我。 不，他是汉军的死敌，不能放，只能杀。 杀了他，你叫小妹何以安身？ 放了他，叫汉军何以安宁？ 放了他，楚汉从此不再作。 杀了他，汉判处从此在府。 没人帮我，没人救我。纪公子，当年的纪公子，你到哪里去了？当年的义兄，你到哪里去了？另选一个如意郎君。 不，我早有丈夫。 等明日决战之后，你就没有他了。 这世上没有了好友，还会有我虞姬吗？这个纸箱是你的，还给你。 小妹，你可要活下来的。 请张先生还我的双喜宝剑。 你要宝剑做什么？ 与夫君杀出重围，共生共死。 你为什么要去送死呢？ 把宝剑还给我。 不。 把宝剑还给我。把宝剑还给我。 老先生啊！先生恩泽，如同血肉，先生嘱托，终身不忘。可是今小妹设剑还乡，却忘兄妹之情，张良心痛似绞，却是无可奈何。当今世上，项羽是英雄，刘邦也是英雄，两个英雄争天下，天下百姓无太平。为了招惹恶逆，我怎能护着一个英雄去打败另一个英雄？先生啊，先生，你在天之灵，可理解我张良的苦衷？ 爹爹！女儿嫁与项王，乃是天大的幸运。项王爱我情深意切，女儿恋他寸步难。女儿甘愿为项羽而活，哪怕只活一时一刻；女儿甘愿为项羽而死，哪怕死得粉身碎骨。爹爹呀，父亲，你在天之灵，可懂得女儿之心么？ 小妹，愚兄明白了。张良有志，志在为道义而活。小妹有情，情愿为所爱而死。愚兄敬佩你。去吧，回楚营去吧。愚兄请你送行了。下，踏进你翻故里，风清月朗赏花红。有谁知春香是万古同。绿砖绿石配托公。到如今鬓发盖下，困守蛟龙，无计无颜回家中啊！ 不能再，不能再，不能再啊！ 从此活在平凡中啊。平凡中。 大王，末将钟离和苏秦弟兄还在呀。 虞姬走了，项伯留了。钟离将军，你走吧。 不，钟离愿随大王杀出重围。 杀出重围，九死一生。 只要军心在，士气在，明日与汉军有得一拼。 钟离将军！ 大王！凄凉的楚歌，谁在唱着思乡之曲？ 是汉军在唱楚歌。 定是张良之计，滑击我军心。 逃啊！逃！不好了，绿营士兵纷纷倒散！逃啊！逃啊！逃啊！绿营士兵倒散古堡！ 你说什么？ 绿营士兵倒散古堡！天哪！汉军脱离了我的家乡，我要回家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 。 天哪！难道真是天意灭我项羽，天意灭我项羽呀！我罪，我的宝马！ 夫人回来了！大王，夫人回来了！ 太君！大王，你看，这是我家祖传宝剑，当年曾与义兄去刺杀盗贼，如今为妻所为宝剑赶回楚营，明朝决战就着此剑一同上阵，与大王杀出重围。 第八三星。第八三星。第八三星，岂该死，生不离西去不死。第八三星，岂该死，生不离西去不死。第八三星，岂该死，生不离西去不死。玉玺，玉玺，难煞。 爱卿，你不该回来，你真不该回来呀！ 夫君难当，怎舍得放我走嘛？ 好一世爱卿，胜过自己生命。 一句话，胜过千万你带领众将士快逃回去吧。 爱卿，明日天上，汉军要取敌上虞之首，你快骑上我的乌骓马，紧紧跟随钟离将军。 夫君。 钟离将军会带上我的300精壮侍卫，保你杀出重围。 夫君。 走啊。 夫君，你一定要将乌骓宝马留给为妻吗？ 一定。 夫君一定要派钟离将军保护为妻吗？ 一定。 夫君，你一定要派这300精壮卫士护送为妻突围吗？ 一定。 为妻明白了。夫君，你来看。你我就如同这双溪宝剑，在桥休戚与共，出桥生死相依。为妻请夫君共出此剑，辜负壮行。生死相依，成功突围。 生死相依，成功突围。 千秋百代，永为夫妻。 千秋百代，永为夫妻。